సౌండ్ అనేది వింటర్ కంటే సమ్మర్లో ఫాస్ట్ ట్రావెల్ అవుతుంది. లైక్ సమ్మర్లో మిమ్మల్ని ఎవరైనా ఒక సర్టెన్ డిస్టెన్స్ నుంచి పిలిచినట్టయితే ఆ సౌండ్ మీకు తొందరగానే రీచ్ అవుతుంది. అలాగే వింటర్లో అదే డిస్టెన్స్ నుంచి మళ్ళీ పిలిచినప్పుడు ఈసారి వారి నుంచి వచ్చే సౌండ్ మీ ఇయర్ దాకా రీచ్ కావడానికి కొంచెం టైం పట్టుద్ది. అంటే ఇక్కడ దూరం నుంచి పిలిచినట్టు అనిపిస్తుంది. ఇట్ మీన్స్ సౌండ్ స్పీడ్ అనేది సమ్మర్లో ఫాస్ట్గా ఉంటుంది. రీజన్ స్పీడ్ ఆఫ్ టైమ్ అనేది మీడియం టెంపరేచర్ మీద డిపెండ్ అవుతుంది. వెనెవర్ ద మీడియం టెంపరేచర్స్ హై, మోర్ విల్ బి ద స్పీడ్ ఆఫ్ సౌండ్ అండ్ వైస్ వెర్సా. సో ఈ కేసులో ఎయిర్ అనేది మీడియం. అయితే సమ్మర్ సీజన్లో టెంపరేచర్ ఆఫ్ ఎయిర్ అనేది ఇంక్రీజ్ అవుతుంది. దీనివల్ల ఎయిర్ మాలిక్యూల్స్లో ఎక్కువ కైనెటిక్ ఎనర్జీ ప్రొడ్యూస్ అవుతుంది. అందువల్ల ఈ మాలిక్యూల్స్ ఫాస్ట్గా వైబ్రేట్ అవుతాయి. తద్వారా సౌండ్ స్పీడ్ అనేది పెరుగుతుంది. అండ్ వింటర్ సీజన్లోనైతే టెంపరేచర్ ఆఫ్ ఎయిర్ అనేది డిక్రీజ్ అవుద్ది. సో టెంపరేచర్ డిక్రీజ్ అవుతే మాలిక్యూల్స్ కైనెటిక్ ఎనర్జీ కూడా డిక్రీజ్ అవుద్ది. అందువల్ల మాలిక్యూల్స్ అనేవి ఎక్కువగా వైబ్రేట్ కావు. యాజ్ అ రిజల్ట్ ద స్పీడ్ ఆఫ్ సౌండ్ డిక్రీజెస్.